저희 그 완도 약산 치유센터는 그 전국 최초로 바다와 산림이 복합된 최초의 곳이고요. 이제 오시면 산림치유와 해양치유를 동시에 느낄 수 있는 곳이라고 보시면 됩니다. 숲길 안으로 들어가 보시면 동백나무라든지 육가시나무, 그리고 구실 잡밥나무 같은 그 사계절이 푸르른 난대의 수종이 자생을 올라가고 있기 때문에 숲길을 걷는 것만으로도 이제 치유가 된다고 보시면 되겠습니다.